뭐 임마. 내 무리에 끼고 싶어? 어떻게 찾아온 거지? 찢기고 싶어? 아무것도 없어. 추적자는 보이지 않는다. 하하하하하. 도착했군. 좋아. 자, 사냥터에 도착했다. 씹고 즐기고 맛봐주마. 크로노스 놈들아. 다 찢어주마. 미끼만 아깝게 됐군. 미끼를 설치했다. 기우던 개에게 물리니 어때? 어디 사람 구실은 하는지 볼까? 이곳은 나의 땅이다. 안전구역 확보. 지원 부탁한다. 등 뒤를 부탁하지. 더러운 하수인들아. 개같이 찢어봐. 왈왈 어때? 니놈들 목소리같이 한방에 뚫어주마. 약점이 보이는구나. 자유가 오는구나. 고통에서 해방됐노라. 비명을 질러라. 비명 지를 틈도 없을 거다. 적들의 냄새가 나는군. 공포에 질린 약한 놈들. 다 부인다. 본능이 끓어오르는구나. 소리쳐라. 사냥의 시간이다. 힘이 느껴진다. 새로운 힘인가? 아직 숨이 붙어 있을 때 후퇴해라. 일단은 물러나라. 지원이 필요하다. 도움이 필요하다. 몰아뜯어주마. 몰아뜯어주마. 터뜨려주마. 죽어라. 무리를 따르라. 히히히히히히. 내 뒤를 따라와라. 벌써 쫓아온 건가? 적을 사냥할 시간이다. 이곳을 적들의 무덤으로 만들어주마. 크로노스 놈들에게서 도망쳐라. 도망은 하나의 전략이다. 튀어라. 고통이 뭔지 보여주지. 신속히 이동하라. 원샷 원킬. 물지 못해 아쉽군. 옆을 부탁한다. 날 도와라. 다 잊어버리고 싶군. 미안하군. 사냥은 실패다. 고통스러운가? 비명 질러보가라. 난 야채와 친하지 않아. 포기해. 이건 무리야. 지켜라. 이곳이 최후의 보루다. 발톱을 갈아라. 사냥을 준비하라. 보고하라. 추적해온 놈들은 저리했나? 내가 널 잊었을 것 같아. 얌전히 대가를 치러 가라. 비게스. 알았다. 강하게 몰아뜨더라. 고통을 느껴보가라. 달려볼까? 비가 끓어오르는구나. 이탈하지 마라. 무리를 벗어나지 마라. 네 놈들을 뚫고 지나가 주마. 뜯고 씹고 돌파하라. 먹이를 쫓아라. 선두에 설 기회를 주마. 위치를 잡아라. 숨어서 적들을 누려라. 좋았어. 무리를 지켜냈다. 하하하. 사냥에 성공했다. 그 사람을 도움보는 소 необход인 것 같든. 머리도 빠지게It. 그 사람를 둘러보는 것 같냐? DY, 글하고 있는 것 같냐? 이름이 더 이상, 아까는 흐르렁. 한 번 더 써요.